ফর্তি বছরর লাখান ইবারও জাঁকজমক করিয়া বরণ করা অইছে বিজয়র মাস ডিসেম্বর। মেয়র আরিফর বিরুদ্ধে মানববন্ধন করছইন সিএনজি ড্রাইভার অকলে। এক হাফতার ভিতরে সিএনজি স্ট্যান্ড তুলিয়া দেওয়ার সিদ্ধান্ত বাতিল না করলে আন্দোলনর হুমকি দিছইন তারা। নয়া সড়ক আইন বাস্তবায়নর লাগি মানষরে আরও কতদিন সবুর করার পরামর্শ দিছইন নায়ক ইলিয়াস কাঞ্চনে। রেজিস্ট্রারি মাঠো মুয়াজ্জিন কল্যাণ সমিতির ওয়াজ সোমবার। মাঠ ঘুরিয়া দেখছইন মুয়াজ্জিন সমিতির নেতা অকলে। সিলেট শহরর কাজীটুলার কিডস ক্যাম্পাস স্কুলর হুরুত্তাইন্তরে লইয়া 3 দিনর উইন্টার ক্যাম্প অইছে। বড়লেখাত নিখোঁজ স্কুল ছাত্র মোহাম্মদ সাফওয়ানর খোঁজ পাওয়ার দাবি লইয়া মানববন্ধন অইছে। সেনা কল্যাণ সংস্থার মালিকানাধীন মোংলা সিমেন্ট ফ্যাক্টরির এলিফ্যান্ট আর সেনা সিমেন্টর ডিলার অকল লইয়া সম্মেলন অইছে। কুলাউড়া উপজেলার জয়চণ্ডী ইউনিয়নো অইছে TV and TV কফটি খেলার ফাইনাল আর পুরস্কার বিতরণী অনুষ্ঠান। এইডস দিবস উপলক্ষে ইন্ডিয়ার ত্রিপুরার তেলিয়ামুড়াত অইছে র‍্যালি আর আলোচনা সভা। আসসালামু আলাইকুম ও আদাব। হকলরে শুভেচ্ছা জানাইয়ার বাংলা ভিউ রাইতকুর খবরো। লগে আছি আমি সাকলিন হক। আর আমি জুনেদ আহমদ চৌধুরী। অত সময় হুনছিলা শিরোনাম, এখন হুনবা পুরা খবর। ফর্তি বছরর লাখান ইবারও জাঁকজমক করিয়া বরণ করা অইছে বিজয়র মাস ডিসেম্বরে। ই উপলক্ষে রবিবার বিয়ানে ডিসি অফিসর সামনে থাকি বার করা অয় খুব সুন্দর এক র‍্যালি। ডিসি অফিসর উদ্যোগে বার করা ই র‍্যালিত অংশ নেইন বিভিন্ন সংগঠন আর প্রতিষ্ঠানর মানুষ। তারা লইয়া আইন যার যার প্রতিষ্ঠানর ব্যানার। কচুয়া আর লাল গেঞ্জি, ক্যাপ ফিন্দিয়া ব্যানার লইয়া তারা র‍্যালিত শরিক অইন। ব্যান্ড বাজাইয়া শুরু অয় র‍্যালি। ই সময় মনে অয় সিলেটর শহরর রাস্তা কচুয়া আর লাল অইগেছে। র‍্যালি থাকি বঙ্গবন্ধু 7 মার্চর ভাষণ বাজানি অয়। কোর্ট পয়েন্ট জিন্দাবাজার ঘুরিয়া র‍্যালি গিয়া শেষ অয় চৌহাট্টাত সিলেট কেন্দ্রীয় শহীদ মিনারো। বাদে শহীদ মিনারো বক্তৃতা করইন ডিসি এম কাজী এমদাদুল ইসলামে। র‍্যালিত উপস্থিত আছলা বিভাগীয় commissioner Mohammad Mustafizur Rahman, police commissioner Golam Kibria, Sylhet মহানগর আওয়ামী লীগর সভাপতি বদরুদ্দিন আহমদ কামরান, জেলা সাধারণ সম্পাদক শফিকুর রহমান চৌধুরী, জেলা পরিষদর প্রধান নির্বাহী কর্মকর্তা দেবজিৎ সিনহা, এসপি মোহাম্মদ ফরিদুদ্দিন, জেলা প্রেস ক্লাবর সভাপতি তাপস দাস পুরকায়স্থ, সিলেট চেম্বারর সভাপতি এটিএম শুয়েব, জেলা ক্রীড়া সংস্থার সাধারণ সম্পাদক মাহিউদ্দিন আহমদ সেলিম সহ আরও বউত মানুষ। সিলেট সিটি কর্পোরেশনর মেয়র আরিফুল হক চৌধুরীর বিরুদ্ধে মানববন্ধন করছইন সিএনজি ড্রাইভার অকলে। শহর থাকি সিএনজির স্ট্যান্ড তুলিয়া দেওয়ার সিদ্ধান্তর প্রতিবাদে তারা ই কর্মসূচি পালন করইন। এক হাফতার ভিতরে মেয়র আরিফে সিএনজি স্ট্যান্ড তুলিয়া টাউন বাসর কাউন্টার বওয়ানির সিদ্ধান্ত বাতিল না করলে কঠিন কর্মসূচি লইয়া মাঠো নামারও হুমকি দিছইন তারা। রবিবার বেইল 12টাত শহরর কোর্ট পয়েন্টো সিলেট জেলা সিএনজি অটোরিকশা শ্রমিক ইউনিয়নে ই মানববন্ধন করইন। মানববন্ধনে বক্তা অকলে আরও কইছইন, মেয়র আরিফ বড় ফাক্কড় মানুষ, তাইন কথা দিয়া কথা রাখইন না। তান লগে সিএনজি অটোরিকশার শ্রমিক অকলে বউতবার মিটিং করছইন। মিটিংও সিদ্ধান্ত অয় একটা, আর তাইন করইন আরেকটা। অউ কারণে তান লগে আর কুনু মিটিংও বইতা নায় তারা। যদি মিটিংর দরকার অয়, তাইলে প্রশাসনে ডাকতে অইবো। মেয়র আরিফে তান নিজর মানুষ দিয়া সিলেট শহরর টাউন বাস ছাড়তা চাইরা। অউ কারণে তাইন শহর থাকি সিএনজি অটোরিকশা হরাইয়া দেওয়ার ফন্দি কররা। টাউন বাসর কাউন্টার বানাইবার লাগি মেয়র আরিফে সিএনজি অটোরিকশার স্ট্যান্ড তুলিয়া দেওয়ার মতলবো আছইন। মানববন্ধনো প্রধান অতিথির বক্তব্য রাখছইন সিলেট জেলা সিএনজি অটোরিকশা শ্রমিক ইউনিয়নর সভাপতি মোহাম্মদ জাকারিয়ায়। সড়কো গাড়ি ঘোড়া আর মানুষ চলার লাগি ভালা একটা আইন করার দাবি জানাইয়া আইরা হারা দেশর মানষে। মানষর দাবি পুরা করার লাগি সরকারেও ভালা আইন করছইন। কিন্তু একদল মানষে ই আইন না মানিয়া আম পাবলিকরে কষ্ট দিরা। তবে তাইন তাইন আর বেশি দিন ই কষ্ট দিতা পারতা নায়, পাবলিকরও দিন আইবো। নিরাপদ সড়ক চাই নিসচার 26 নম্বর প্রতিষ্ঠাবার্ষিকী উপলক্ষে রবিবার মাদানে সিলেট জেলা পরিষদো এক আলোচনা সভাত অউ সংগঠনর কেন্দ্রীয় সভাপতি নায়ক ইলিয়াস কাঞ্চনে ই কথা কইছইন। তাইন মানষরে একটু সবর করার পরামর্শ দিয়া কইছইন, নয়া সড়ক আইনরে হকলে বাহবা দিরা, কিন্তু যেইন তাইন মানরা না, এইন তাইন ভুল কররা। তাইন তাইন এক সময় ভুল বুঝতা পারবা। ভালা কিচ্ছু পাইতে অইলে কিছু কষ্ট করা লাগে কইয়া নায়ক ইলিয়াস কাঞ্চনে হকলরে কয়েকটা দিন সবুর করার লাগি কইছইন। এর আগে বিয়ান 9:30টাত সিলেট কেন্দ্রীয় শহীদ মিনার থাকি নিসচার প্রতিষ্ঠাবার্ষিকীর র‍্যালি বার করা অয়। শহীদ মিনারো বেলুন উড়াইয়া র‍্যালির উদ্বোধন করইন পরিকল্পনা মন্ত্রী এম এ মান্নানে। জেলা পরিষদর অনুষ্ঠানো বক্তৃতা করছইন সিলেটর বিভাগীয় commissioner Mustafizur Rahman, SMP commissioner Golam Kibria, SP Fariduddin আর সিলেট চেম্বারর সভাপতি এটিএম শোয়েবে। মুয়াজ্জিন কল্যাণ সমিতিয়ে ইবারও ওয়াজ করাইতরা। সোমবার বেইল 2টা থাকি আধা রাইত পর্যন্ত ই ওয়াজ অইবো। ওয়াজর জাগা রেজিস্ট্রারি মাঠ রবিবার ঘুরিয়া দেখছইন সমিতির মুয়াজ্জিন অকলে। ই ওয়াজো বয়ান করার কথা আছে বরুণার পীর সাব আল্লামা মুফতি রশিদুর রহমান ফারুকে। তাইন ছাড়াও ওয়াজ ফরমাইবা ঢাকার মাওলানা মুফতি রাফি বিন মনির, মাওলানা মুফতি মাহমুদুল হাসান কাশেমি সহ দেশর বিভিন্ন জাগার বড় বড় আলিম উলামা অকলে। রবিবার ওয়াজর জাগা রেজিস্ট্রারি মাঠ ঘুরিয়া দেখইন মুয়াজ্জিন সমিতির নেতা অকলে। তারা ই সময় মাঠ ঘুরিয়া দেখার লগে মানষরে ওয়াজো আওয়ার দাওয়াতও দিছইন। রেজিস্ট্রারি মাঠ ঘুরিয়া দেখাত গেছলা মুয়াজ্জিন কল্যাণ সমিতির সভাপতি মৌলানা সাইদুর রহমান, মৌলানা আনোয়ার হোসাইন, সাধারণ সম্পাদক মৌলানা আব্দুল্লাহ, মোহাম্মদ জাহেদ আহমদ, হাফিজ কারি শফিকুর রহমান, উসমান আলী, আলাম আহমদ, আশরাফ আলী, হাফিজ এহিয়া, খালেদ আহমদ, শফিকুল ইসলাম, এহিয়া আহমদ, মৌলানা জুবের আহমদ সহ আরও কয়েকজন মুয়াজ্জিনে। মুয়াজ্জিন সমিতির নেতা অকলে জানাইছইন, গত 8 বছর থাকিয়াউ তাইন তাইন ইলা ওয়াজ করাইয়া আইরা। মানষর আমল খাসলত ঠিক করা আর দিনর পথে আনার লাগিয়াউ তাইন তাইন প্রতি বছর ই ওয়াজ করাইন। সিলেট শহরর কাজীটুলার কিডস ক্যাম্পাস স্কুলর হুরুতাইন্তরে লইয়া উইন্টার ক্যাম্প অইছে। 3 দিনর ই অনুষ্ঠানো হুরুতাইন্তর লগে তারার মা-বাফও আছলা। North hills education গ্রুপর স্কুল অইলো কিডস ক্যাম্পাস। ই স্কুলো আইয়া খেলাই খেলাই পড়ইন হুরুতাইন্তে। গত 28 নভেম্বর থাকি স্কুলো আয়োজন করা অয় উইন্টার ক্যাম্পর, শেষ অয় 30 নভেম্বর। হুরুতাইন আর তারার মা-বাফ, মাস্টর মাস্টরনিয়ে মিলিয়া ই অনুষ্ঠানো খুব খুশি করছইন। হুরুতাইন্তর মা-বাফেও ই সময় স্কুল ঘুরিয়া দেখইন। মৌলভীবাজারর বড়লেখাত নিখোঁজ স্কুল ছাত্র মোহাম্মদ সাফওয়ানর খোঁজ পাওয়ার দাবি লইয়া মানববন্ধন অইছে। রবিবার বেইল 1টাত বড়লেখা কুলাউড়া সড়কর কান্দাত ই মানববন্ধন করছইন পিসি সরকারি মডেল হাই স্কুলর মাস্টর, ছাত্রছাত্রী আর কর্মচারী অকলে। মানববন্ধনে বক্তা অকলে কইছইন, 3 দিন থাকি পিসি হাই স্কুলর ছাত্র সাফওয়ান নিখোঁজ, তারে খুঁজিয়া পাওয়া যার না। প্রশাসনে তারে খুঁজিয়া বার করার দাবি জানানি অয় মানববন্ধনো। উপজেলা ছাত্রলীগর সাধারণ সম্পাদক জুনেদ আহমদর পরিচালনায় মানববন্ধনো বক্তৃতা করইন উপজেলা পরিষদর ভাইস চেয়ারম্যান মোহাম্মদ তাজউদ্দিন, জেলা পরিষদর প্যানেল চেয়ারম্যান হামিদুর রহমান শিপলু, উপজেলা মাধ্যমিক শিক্ষক সমিতির সভাপতি লুৎফুর রহমান চুন্নু, পিসি সরকারি হাই স্কুলর মাস্টর রিয়াজউদ্দিন আর উপজেলা ছাত্রলীগর সভাপতি ইমরান আহমদে। সেনা কল্যাণ সংস্থার মালিকানাধীন মোংলা সিমেন্ট ফ্যাক্টরির এলিফ্যান্ট আর সেনা সিমেন্টর ডিলার অকল লইয়া সম্মেলন অইছে। শনিবার রাইত শহরর মির্জাজাঙ্গাল এক হোটেলো ই সম্মেলন অইছে। সম্মেলনো প্রধান অতিথি আছলা সেনা কল্যাণ সংস্থার chairman major general Firoz হাসান। সম্মেলনো 60 জন ডিলাররে পুরস্কার হিসাবে তুরস্ক, Dubai, Thailand, Vietnam, Nepal সহ বিভিন্ন দেশো ঘুরাইয়া আনার ঘোষণা দেওয়া অইছে। বাদে গান বাজনা অয়। মৌলভীবাজারর কুলাউড়া উপজেলার জয়চণ্ডী ইউনিয়নো TV and TV কফটি খেলার ফাইনাল আর পুরস্কার বিতরণী অনুষ্ঠান অইছে। তরুণ সমাজ কল্যাণ সংস্থা গিয়াসনগরর উদ্যোগে বিজয় বাজারর কান্দার মাঠো ই খেলার আয়োজন করা অইছিল। কুলাউড়া থাকি সাংবাদিক সেলিম আহমদে জানাইছইন, কফটি খেলা দেখার লাগি রবিবার বিয়ালে বউত মানুষ মাঠো আইন। তারা খেলা দেখিয়া খুব মজা পাইছইন। খেলাত আকাশ তেরা যুব সংঘরে 12 পয়েন্টে আরাইয়া চ্যাম্পিয়ন অইন four in four Giasnagar দল। সৈয়দ ইকবাল হোসেন আলোর সভাপতিত্বে আর ফয়সল আহমদর পরিচালনায় পুরস্কার বিতরণ অনুষ্ঠানো প্রধান অতিথি আছলা কুলাউড়ার আগর MP M M Shaheen. বিশেষ অতিথি আছলা কুলাউড়া ইয়াকুব তাজুল মহিলা বিশ্ববিদ্যালয়র প্রিন্সিপাল আব্দুর রউফ, আজিজুল ইসলাম আর কাবুল পাল। শুভেচ্ছা বক্তব্য রাখইন খেলা পরিচালনা কমিটির সাধারণ সম্পাদক এম এ গনি। এখন হুনুক্কা ইন্ডিয়ার খবর। এইডস অইলো মরণ ব্যাধি। ই বেমারর কুনু দোয়াই নাই। মানুষরে সতর্ক করা গেলে ই বেমার থাকি বাঁচানি যাইবো। ইন্ডিয়ার ত্রিপুরা রাজ্যর আগরতলার তেলিয়ামুড়াত বিশ্ব এইডস দিবসর আলোচনা সভাত বক্তা অকলে ই কথা কইছইন। আগরতলা থাকি সাংবাদিক টি এম মামুনে জানাইছইন, বেইল 12টাত তেলিয়ামুড়া মহকুমা হাসপাতাল থাকি এইডস দিবসর এক র‍্যালি বারয়। বিভিন্ন সড়ক ঘুরিয়া তেলিয়ামুড়া টাউন হলো আইয়া ই র‍্যালি শেষ অয়। র‍্যালিত হাসপাতালর ডাক্তার, স্বাস্থ্যকর্মী আর স্কুলর ছাত্রছাত্রী অকল উপস্থিত আছলা। অতবিল দেখছইন বাংলা ভিউ রাইতকুর খবর। লগে থাকার লাগি হকলরে ধন্যবাদ।